chi bay le vek u le chun tu ma chuan ching sai nal pang bo me sak bi lal tan chua kan ron kom tak a pate a pa na u chi a pu bi lang hak lian a cham phai ve nga mi kom na kan ron nei ve le do na ni a bo chung cha nga te an hu du a school kal na te jir jen do pa te har san na te to pa em tin kha an ram huai hu khan a fak lo le re ngam ti te a pate ne na tranga triat kan du a chu chu kar han kom nun le do na ni tu na khirin i lo ngai khang u le o pu ha na hun tha tak mai min han siam sa ka kalom mai ti chun thi a no pang huai sen le chu nom tak mai in pa pa lo ni reng mai a ni min lam kan han chup chu kha mo nia a te a ngai cha te o ni reng mai a sak te a em chung chang hi ama chu kan han kom to a a pa te hi han bieng bieng na han nei ve khim khim an kum chia na wat hawe o ka lo tia ani chu nia a siat kha tia nga at so yang chen han soi tu han chu tia nga siat kha kan nei chuang lwan an nu a me tek karon pas kabula ron om kha mi ku ma thil kheng ve kha ni me yamo o ti chuan chu mi ma chu ning thilai in lamain lo boi dan tel de kha ama se min han khil don mi nia kan soi nga hun het la ve deu to a o i soi dik te lo po kan nei mai thaya ai zol bung kon tui khuru ve nga kon in kha kan lua o kan u pa ber hi ron jin lai nia kha ti lai khan eng ni la bung sbv o wan di lai ning ka se mo o department thil indian la tur khan aron kal da jan khat kharon riak to a chuan zinga khan zing to kan ei tet tia khan sak te nu hian tenge ni a chung ko thil kheng rang rang chu ke to kha min sil tho wang a ta u hi kan sil ma sa der jet de la chuan ta u kha lo fo na ai zo le din ti po kha se dik chuang lo wang a ma se kan o lo um plan lai ta khan ya o ta khan aron chak pur ma ya a ma ni ni som pa ni so thu la ma an thang su tur kal kha an lo ho lo wa ma se han khot lang han pun mual pho rum chun zan kha ten po ala ve lova kan ti lo ni zan kha chon chenom kho veng ai jual chung khat se chon an hu ma de chon zu en ga eng ma chon zu mu lova he voi na khlang kan puna an zong don an puang ve to wat te kha ron tia kha kha ka u khan a kai office do tu ring ka lo kal ti tu ri ka nga khok nya tiang ani chon nang po inget ma chon ne na chon lo la la o chok ma hen ka vain dor zung zung nga ki kan man hun hun a zan to ni se kan plan thai ve me lo chon a thung sai lam tang ke chon tui pui te chot la jok de ya a thiel lam a te kan kal langa khot lang ho wai me thing pui chuan na ta la rama va ram va kin va zong ve thei lo ma i la thing pui chuan na tal kan lo troi om ve lo chuan kha ti ya ni ye ka te office kha va kal chuan ei po kha he ma sa ha ka va bia e ni chu ma le atya a ril ru kha engeni ni a pang thing to se ka om lo lo ta sikul po kal lo khan chuan ka u kha va office a dar khat le dar ki inkar vel ne man di dar ki a tel pem po ka tiang lo wa mi ron fo na chuan sak te te chuan hu to ni chu ron pia a kan lom kan lom khop me chuan an mu dan ki koi po ka a len khang zar ti nan lo mu wa hi na thiel kho len khang zar ti nan lo mu wa kha ron ti yam mai ya chuan i khan hing tak khan kan doma aron ho zan po chu a eng ma ri ru han kum ni lo khan kan mi ta chu na tu ku si nga khan ani po ka office door tur khan
อันบวชใส่เลียขาตาขันสักเตียนดูโฟนที่กันต้องเรียนนี่ดาเรียดดาคุยการเวลีการเงี้ยอัตราก็จะดาสมมาจนเงี้ยไม่ยากขลังกันต้องเลต้าอันบูเลตโตอันดิจูอรุณเตียตาขั้วชวนกับอู่เนียงขันกันเดียดงลุตุกะกับอู่ชวนแอสักเตียจูกันจังต่อลงก็ปังเลยอันบูนนเลชวนคาเตียกันเกลียดนอกไม่นี่ไอ้ยังต้นนี่เสกันเทียกันเทียทั่วทั่วจวงอะไรอ่ะที่อัตยังอินบวชเสียละคาเตียกับอู่ปอกะสิขมาขันเองเนี่ยชั่วก็ลุกไประวังงวยรวยขันแต่เตียงขันออกมาเกยปอกะกันจิตทว่าอนุดารส่งประคัดส่งปฏิทีเซลขันอันมือเล่โตตีขะมิ้นทนชิลเลนอีจูตาเอโร่ข้าจังกันหันล้มแต่เอ็มขบะติขันเอ๋ถัดเล่าจูกันเตียติขันกันจนลำติข้าจังกันอีกระอุข้าจะชวบเข้าว่าจวนขลายอันบูเล่โตตีขะอีเองเนี่ยจีงะอันเลียนขังจาร์เลียนข้างจาร์เป็นนั่นเลียนข้างอันเอ็นแล้วนะอันเราห่วยบุเล่ไล่ข้าอันนี้อินกับเสตาอันหัวเรือเราเตียนจุดบุเล่ที่ก็จู่เองเนี่ยอันบุกอันจู่ลั่นเล่ล้นละขโมยขลายเดลข้าอันนี้ตาข้าปีจนหิ้งตะกินกันหันอมตาจนจานาขันให้ข้างแล้วขันหันเล่เลียนลูกเวลาอินเบียบโบข้าฮาร์ลุตุกันอีกนิดถึงใส่ขวดจนสังหิสมอ่างที่เขาจนให้ตัวที่พวกเขาอันละบุญหรือว่าที่ช่วงขัดเทียนชาเตเบียกตอนต้นสิ่งนั้นชัดไล่ล้างสร้างอ่ะว่ากันฟังฟังที่เขาละไงไล่ขันเนี่ยก็ยิ่งจะต่อจงเทียนหรือว่าตัวต่อเป๋หรือเขาจู่เป็นรุ่นสิ่งเทียบีกหรือว่าที่ขันว่าขันหน้าเทียนละมั้งก็แล้วขันลุงในดีซีคือพีเอ็มโซนทั้งยี่อันนี้ข้าขันอดีตสติ๊กปุ้มปุ้ยเองเราขันอันเราป้วงจารข้าเราเนี่ยสปีดบอร์ดเตะตำรวจทักฟีเตะข้าเตียงข้าเราปุ่นข้อมฟักกระหม่อมอัติลองบ่มควบเมียกันข้อกันขั้วเตะพีเอ็มโซนทั้งยี่หม้อนี่เอเฟลลุตุกะเจอร์ฮุนเตะข้อชีตาร์โพไอทูร์นาทิอัลมัวเลียนปุยดาร์โซบวลปุยเอชมอข้างสงสงอาคารอันสงมาถกชั่วเข็นเราอมเล็กตีได้ครับกันเสียอันหลอมผมครบไม่อะติชวนขัดยาจูนาเทียละ อันพูดสูดโดนะอันช่วยงั้นสิตา medical checkup เจนนี่งั้นอินเทอร์วิวที่คนในโดนอันนี้จูทุกวันจดเด็ดอันในโดนนี้จูจะอาทิมเท็ดเท็ดต่อข้างทางลายก็ตัวนี้มาเสียแล้วอันโชว์โดนพดจวนอย่างเงี้ยนี่ฉันฝันหนูเต้นอมเวค่ะกับผู้ฟาเต้นอมมาล้อมอันนี้อันนี้อันอมมาอันนี้เท่ากันอมมาล้อมก็เต้นรำมิเต้นหนุ่มกลวงเท่ากันน้าวเท่ากับกับว่าฟัวนาร้านโชว์มาลวัดจูกัตยาหนุ่มตาลัลนูนะเห็นเนี่ยลัลนูนะที่สาเต้กิกรดีเวลเต้ค่ะอีอาหารคลักดูดเด็กค่ะเต็งโชว์เดียวอันผมนัวได้โปรเจกต์เด็กกังเด็กกับวัดตุลวุฒิเกล้าไอ้พี่ลีจีเด็กที่กะโลนี่มันนี่กับวัดตุลวุฒิโอ้กันกันมาเลยกันกันมาเลยขันที่ส่วนอันนัวขันกับว่าฟอนเลยรำมีเองเงี้ยอินหุ่นเทียมเองติ้งเงี้ยที่ข้าสันจินกับว่าจอตาอุ้มหักกันลุ้นไทยเราเนี่ยตำลุ้นตุกเฮอันไงน้องรู้แรงๆไอ้โจเลตังินดูดาร์สันอาจังจะเป็นเรื่องที่เรื่องว่าไหมไม่ที่ลำปังให้เตียงเขาเห็นรุ่นจีนนั่นสลิตุกาเตียอันนี้ตักจุ่มเลยมาเชื่อวัลลูดูรู้วัตุมรู้อันนี้จะกันเนียกันเนียหมูชนอาชาจะปอม่วงอามวนผาโดนัดเตตีอุลัดให้กันละกิเลสเหรอส่วนอันวัลลูตาก็อู้คันรำมีข้าอาวุธฟอนเวเลียเดียกเวกันดูอันเดีย
คาเตียส่วนกะอูคันอันหล่นเดียดดีแล้วมั้งกะอูคันเอ๊สักแต่ใครว่าติพังมันจะมาเลยกันที่รวยรู้หาลึกถูกกระชินอาเตียติการันเหนี่ยมพ่อตาหนวกกันนั้นเสียมถูอังเร่งเดียวกันรำห้วยที่ชุดเราดูเลยเนี่ยอีเวลตะคันเสียมถูอันวิจุงตะคันอันเตียอีเงี้ยนี่อะไรรวนแล้วเราปังเสียถอยตำนานการที่กันอันเป็นร่วมตากันอีกทุกอันเริ่มติดตลอดวันนี้อาคุณค่าลากค่าคุณค่าอันลากเชี่ยมค่าสิ่งเหล่าเดียวปกติขวัญขวัญจังอาหมาว่าเด็ดว่าเบี้ยว่าเด็ดดูซิมซิมาซุ่มไปเสียงอันปั่นแต่ค่าอันตำเล็บบุกเสียทำให้การเราเว้นรอยเลยก็จะสิ่งที่จีเดอร์ปอกฮะอันที่เชี่ยนละวะวิกาค่ากับว่าฟอนะวิกตอร์อันนี้ถึงใช่กันอุ้งรีฟปานยังวิกามอเตอร์วิกันอัฟเวดอนาเตวิกาคาคาวฟอนาเอกันอินชูอินชูกดอนเตมก็จะให้ชัวกันตุ้มจันเมกเอตียาก็งาคันชุดที่เร่งสูอัลลายะชุดที่รุ่นอิบุลาชุดที่ละอาศิบราคันปะขัดอัดหุ่นจนอัลลายะชุดที่รุ่นละอันสุนัชัวปนมอเตอร์ทำมีกงกาข้องเลยมอเตอร์ตั้งหันสุนทรักตีรูเทกับวัดเยนี่อันบุตรว่าหันสะพานนะเราทนนะคะข้าหนึ่งละเอียดสั้นตักตักถอยสีละว่าสิ่งตาผู้นู้ปังบูค่ะอีข้าไล่บูนไล่เดียกันเปิดตั้งโชว์ตัวแต่ข้าในกันมิดขาเทียมเล็กเสียข้างไล่เด็กกันอะไรอะไรเหลวอังเริงบกเสียงหีปารุบอร์เวลเจ้าข้าเลยนี่โม่กลุ่มวีเวลข้าหนึ่งไม่ยาอันบุญอะไรเอลโซถ้าไล่เด็กกันมิดขาคงจะจุดกันเสด็จตุกัสส่งไล่กันถึงไซต์จะจวนหนาเทียนจะจุดกันตาไข่ลำเนื้อเดือนยี่วางเห็นกันกลางมุนนะข้างแรกเห็นเปิดกลางดอนอันเปิดกลางดอนเสด็จกันฟิล์มขุดทุเรศกับว่าอิเวนัสมั้ยข้างข้าข้าไอ้เงี้ยนี่บินเป็นดามเลยไอ้โจ้จะกันรู้ดนดามเดียวอัจวนิตาใครอิจฉาในหลักฐานกันง่ายสาขาเอ๊ะไปนี่ช่วงที่เอ็ดเดียงลำปังที่อย่างเงี้ยนี่อาทิตย์บอร์บอร่าอินเซียมแต่ที่ทุกคนที่ทว่ากันอุ้มความพอเพียงมาเอ็ดเดียงลำปังที่สวยที่กันจากเราจ้างเอาหนิเอ็มมันนี่โอ้กติยาอีข้าอังเทาก็วุ่ยขัดเสียดนะคะอัตม์ทำไมยะมันนี่น่าเต้นเนี่ยกันบุหรี่ที่ปนอุ้มตั้มาแต่สวยจากเลยแล้วจู่มีเงี้ยนี่รู้จอดทัวเวนักหุ่นข้าจุกันในรูตุกันนี่ข้าล้ำสวยข้ากันจากรูตุกเหล่าเงี้ยมันนี่โอ้เที่ยกติเรื่องรูจุยทำไมไม่เห็นส่วนที่การกล้องตักจนถึงใส่เครื่องชว่าหุ่นแต่การมังค่าการไล่การเสียดเหล่าอุ้ยหอยจ้องในยาเหล่าทัวอู้เหล่าอู้ตีแต่ก็ไม่ขัดเสียดนะส่วนใช้กูที่เวนตินร้องหมายว่าเราชาวตีแต่พวกก็ไปขับเสียดไม่เวทเท่านี้อ่ะคือจู่อาท่านโตมีหน้ากันอมนู่เห็นถิ่งใช้กันขั้วอันนี้จงเห็นกันหัวขาดเวอังเริงบกเสียตินกันท่านหอนชุนอาพ่อเห็นอาถิ่งใช้เขามีอาเชนรัวแต่พ่อเห็นกระเตียงลำยิ้มใส่ปุ้ยข้าเงี้ยนี่อมไอ้หลงได้ว่าเห็นไงนะเห็นไหนเงี้ยนี่ขัดเตียงแรกเลยขัดสวยที่กันตรงไหนเนี่ยแล้วแกนี่ขัดตัวกันฟ้าเนี่ยเชริลตัวเจ้าก็ง่ายมินหันโซพ่อขันในปีกจวงแล้ววันนี้สวยช่วยกันในง่ายตรงนี้แล้ววะจุลายาจุลเมียกันโซจักดึกจะจิโมโอเนี่ยสกุลอามาเนี่ยนะการิงกุมนะขันเมติกเอกจะมาไอโซลสกุลปรังกัลจุนจังตะกัสเซียสิ่งที่ข้าข้าบอกว่าข้าหนึ่งล้านซึ่งจำเลยนะคะตอนตกลงดิฉันกับอัศวยโมโอ้ตอนที่มาสิคุลกันนะอาปฏิยาใครเนี่ยที่ดังละอมดึกหันเครียดข้ากันเราหนีถอยด้วยว่าซึ่งมีจุงสร้างอาจูนี่หันขึ้นเลยโดนมีเลยกตีมีเออีเมื่อที่เขาอย่างที่ที่มาขันริษัทไทยมังโลริลุกเป็นเหตุเดียวกันเนี่ยไอ้ก็จำข้าอพาร์ตเพราะกันหลูริงเนี่ยเราก็มองไปนี่ปกติส่วนที่จะชั่วข้าหลูป้าเสียเราไม่ท่าตาการ
ข้าข้าอันปากนูอาคารทิ้งใส่เขียนที่ให้ยาเข้าอุ้มเสียตัวนี่อืมให้ยาสกินดรีข้าอันดินอันดินจันทร์เวลอุ้มขัดเตจวนรันเวตองจวัติเวลข้าจะทิ้งใส่ทิ้งใส่อาคารอุ้มเวทเสียจะกะลงไงสักวักเลยวะอันดูข้ามีหล่นฟัวนาให้สักกันปัตเตอร์บุลากรมดูอัติพลักเมียเองที่เนียนยังอัติยาเอ๊ะกับบุลมาดูจนร่อนสุขีรู้กัติยาจนอันร่อนฉุกตากันหันที่ทางการอมร้ายร้ายอะเองเนี่ยอามาอาคันเกี่ยมาคันนู่มาเดียวอังฮีและอมเดียวตัวรินเสร็จนะฮิกันหนีเดียวพลักเมียกระริลวกันอาหมาเพื่อจุดกันสุยสุยจวงหรือว่าขั้นละมาขั้นจูมาเสกันฝรั่งสักเทปาอูเชียฮีฝรั่งประคัดกันเนี่ยจู่ดำดูน่าวางขันอันรุนจีน่าอินเอ็นฟีระอัฟนูเขียนรุนช่วยปัลลีกันออกมาเนี่ยจู่ๆอะไรจนหม้อสักเทเนี่ยดังขั้นที่สุดก็เปียกันอินชักอาศัยลูกตุกเลวเห็นเม็ดที่สุนเขากระเปียฉันมาไม่ขันไม่หล่นฟัวนาฉันเลวหัวฟัดจ่อไอ้สักเตะเองมาเสียเลววัดตัวเนี้ยบาดูมาตัวกันเอาฟักกูฟังกงการตลีหล่นห้องรอหล่นห้องสามตุ้มรอกันเจ็ดไทยเจ็ดหล่นห้องไอ้อดุกกูฟังกันเจ้าหล่นเปียหลักลบโพสุยหล่นกับล้านหัวมาเลจันดารเรียดเฟลนิกาเซียชุดกัจจุสักเพียงเมลกันเอ็นชุดอาดุขินาดุสิกตักตะกาอันอาเฟียลมันก็เลียบกลุ่มข้าหน้าติดตุกาส่วนอัฐันทัศน์ระบบบรบกชนเองลวินอิติตังอุตมด้วยนัดหลานพีพดไม่ตังอุกัตเตสิวิลาหังกันหลานเทิตาทั้งก็อาจจะขันแต่ก็ดูที่หันนิ่มแต่แต่ขาดติดเพย์ได้เหมือนกันที่ท่านจะนิ่มซีวิลจุกันเคร่งตาจนเองเราเท็กซี่จะรักกันเองเราขันสเตจาร์ขันเจ้าจวบตีลำหักกินสอนเพย์แต่โมคุ้มค่ารู้และอ่อนรู้ว่างกันนั้นหาวันต่างกันออกมากันกันเชียนูนาร์มาดินิค่าออกมาน่าวัดติเมื่อโอ้เดียอติคุไม่น่าชงนะเองมาสร้างได้อุ้ยคันอิเจ็กซอนโดนตัวน่ะสร้างได้อุ้ยคำมั่งแต่โอ้ข้าก็จะแกงงำจากบอกว่าอิเจ็กซอนอันนั้นตุลขาดติดอติซอกตัดละตาอาดัมเองอันก็จะอันนั้นตุลตัดเดียไปดูเห็นมินช่างอะไรตาโปคันอันกำมั่งข้าอังขบะเองแต่ทุกเดียวจู่ทันเลียดเลยลูกนี่ล่ะบาดูมาจุกมาพอชวนทีวีที่พกหาเองนะชวนเลขาจิตตุรกันนั่นลุชาวเวดูเชี่ยขัดติขันอันนี้เดือดทุ่นเดียกจุนเทียร์ติขัดติขันนะผมงานไม่ขาดเลยเนี่ยขันมาดีนี่ค่ะเจ็กซอนนั่นเลยไม่รอกัดติยาอาเจ็กซอนเลยตาจนข้าพกขันนะผมเสียขันเลยทั้งโลอาม่าไอ้หนังนั่นจบติข้าอะไรติดเด็กฟูบมอมาดีนี่ขั้นดอกตัวข้าฟังหรือว่ามักขั้นเตียงดีชอบตัวเรื่องประคัดโตขั้นไว้ขัดโตขั้นชอบง่ายง่ายตัวเรื่องไว้หีร่างกันเจ็กส่วนตัวเสียเองติดานี่เนียงเตี้ยอันไว้หายเวนี่อาชอบเงี้ยวสีหรือว่าติขั้นอันนมดานอ่างขั้นปุ่มขั้นกันเนต้ามีปลีกันก็ละส่วนอันนู้นข้าจวนดาร์การขัดโดนเทลปัญหาอมเดือดฟังฟังข้าจวนอารมณ์เสียเฉาตาส่วนลำดอยขัดเลี้ยมจวงข้าข้านับเลี้ยหุ่นไอตัวข้าทางเทียกันหอนะจานดาร์สอมปัญญ์บอร์เวลเงี้ยยังอาหารกันหอเทียนตาก็ไงข้าทัดเทียตะกลัดหรือว่าไงข้าอัตุกะคันจนเอ็งมันสวยเสียละคันในเลี้ยมหรอวะดำด้วยน่ะอินเอ็นตีรังเป็ดด็อกเตอร์มอยเตียกันเตียไอโซลฮอสพิตอลในตู้กู
ถ้าเราทำไอโซลฮอสพิทอลคือเอต้าเราขัดลาคอลไทยหวนมิสนเวียงคอลไทยหวนน่าอมได้กว่านี้อ่ะเตอร์สตีตันสันชมอาคุโม่ชนกับวักกับวักชัวยาจุยขมาคานชวนทุ่มอิเตคะอย่างเงี้ยนี่อัฟนูเตคะติวส่วนกับลูกเป็กที่นวังคานการินเฟเวเดว่าทุ่มอิเตไทยโตปินมินเซ็กแต่แต่อาฮิสตีไลฟ์ฮิสตีเขาจุกสวยจวงนี่หรอวะมินเซ็กแต่อ่ะนี่จานะกันบวยขบเมียกอ่ะเลยวาร์จุกันเลยวาร์เอ็มลงนั่งอินอันนัดวางไล่กันจนขาจะปอกขากันบวยขบเมียกันเนี่ยเอ๋อุลุกได้วิ่งกันเจกันไงอัตยาอันเจกวิ่งทีนะอันหัวหันมิ่งกูรู้ตาอันนัดนักขมุลวัดติดกัดไม่เนี่ยฟิลลูกขมุลวัดติดกัดไม่หมอที่กันมาเสียอินเวนอินเวนนั่นยังไงชัดนั่นที่ปอกลำตัวอีจุกัดเด็ดเท่าวังเจขาดยาเดี๋ยวกันโหเลยแต่ไม่ยาจวนเองี้หมดเจนแค่จู่ฮาริสันนัดกอกเหลวข้างกันอมการหันอมโฉตากระปูข้าข้ากระปัวข้าจู่อันแบบนี้สวยตู้นัดโถข้าเนียงตีกระทินลุงเห็นอมเวทกันนี่จวนอันหนูว่าข้าลาสติข้ากัลเวเล่าเลวะอันหนูว่าข้าจานะเงี้ยดำโหลเดวนะดำโหลดำโหลเดวข้าอมเลยอ่ะจากนั้นไอ้ที่อาศัยเดวสกุลที่น่ะสักการณ์ที่เงี้ยไอ้ที่ไอ้สีสกุลเจล่ะก็จะก็เลยเห็นสางมฟักเลยว่าที่รู้ก็ตาอันหนูข้าอบวยเดวตะกันบ่ก็จอดตาเริ่มหน่วยช่วยดูจะข้าอาฝนอุ้มซุยเลยเจมีขากระเตียสวยเฮเซอังเริงครบไหมยาเอ็งง่ายสวยเสียอีปฏิอากันยาอีเกี่ยนี่จะเอ็งกินดิสิลตัวกันยาเอ็งกินมาบ่อยคุยตัวจะกันยาอารมณ์กลัวเลยเจมีขากระเตียโอ้เตียแต่ขันป่วยนี่อัติเงี้ยนี่จู่จู่เราก็เลยป่วยขัดจู่รวมกงตาเห็นอารมณ์ดาก้าอัติยาส่วนถ้ามีอีกมาอาศัยอย่างเงี้ยเราก็ลักกุตากะเรามันอ่ะชิเนนบ้างอ่ะอังกันเดมชอร์ค่ะกุตเวลามินก็กุตดิ่งลามินก็กุตเวลามก็เรามันค่ะอะเรานี่อาเตียค่ะค่ะเพื่อก็จุ่มินสิลจวงนี่เราไปปอส่วนอารมณ์จวลเดือดทุดตาอัดโคชิกเล่ทิลดังข้าจนในจวงนี่เลยวะตัวข้าประเทศก็เลยเห็นจริงเออมาเดียอาหารชัวข้าจู่มักข้าก็ติดรู้ตัวกันเองเลยเห็นละใจสินเดียวละใจสินเดียวที่อย่างเงี้ยนี่หอยซองในเราหอยกกะนู่นอย่างเงี้ยด่าใจแล้วก็เตียงเดียวคุยกันอันจีนุกในหม้อหันอ่างเราเดียวเด็กแต่ดังเพ่งกันเองค่ะไปกันอันจีนุกไม่อะเนี่ยข้าก็เสียเทียมเรามาเสียอีเลี้ยดิกเราตกไม่หันติเอกาเจนังไงคะทะเลโดนขันกระเสียอักเลี้ยดิเจนรีนสักล้อมเกินนี่ปนรีนสักล้อมดีเอ็มเอที่เส้นจามเลี้ยงเราที่ไอ้อมนึกนุกสักล้อมอปังไงคะกัดติไม่ยาส่วนดิขันน้ำหมาคะเองเงี้ยหมดอันนุ่งสังเละเองรู้เสียละขันกันเอ็นคลักเดียวกันอักมีรนเงี้ยเนี่ยเราช่วยบูตุยน่ารุนกลัวเลยตักเสียไปก็จนตั้งไงคัดชัดเทแล้วก็กระสันคัดตักเสียเดี๋ยวคลักจะชูนะอามาตัวอมเจลทางไงเสียมามีแต่หูคันหัวเท่าเลยตัวบอกใช่ไหมจู่นี่ละทุลเทเราเอ็กซัมเราไหนตัวเนี่ยคันอันดูการฟอนาอีเราฉุกลุกไม่ได้มันเลยให้กลาสโปกันทั้งปีเนี่ยเราว่าทีละอีนาผมเร่งมันดกซิแล้วก็ช่วงง่ายๆเสียอามาอมตีที่ก็ไงตัวดกเสียกัดยาดำโดยเตะจะให้กันหันเตะอย่างเงี้ยหมอเองรู้ตัวก็ดำโดยเตะจะเป็นริงเสียงการเตะอันดูขนาดอันดูเรื่องรูปน่ะเราเจียงมาแล้วเนี่ยกัดยาดำโดยเป๊กเจียนนี่เราอรุณติงาเนี่ยหมอดำโดยเอ็นก็เจียนนี่เราตัวน่ะอรุณเตียจวนนัดดูกาคานรนชุกขังหลไม่ตาข
ทันดีอารมณ์เข็นแค่จนแองตินมาขันหันด้วยที่ว่าช่วงท่านตูรบีเข้าอมช่วงหรือว่าอีดิ้งจุงหน้าของเด็กขันอีท้อว่าตีด่านตูแล้วการหันสวยกันสวยค่ะกันเอากระช่างเชื่อหนุ่ยกระช่างเชื่อหนุ่ยที่ผู้เกลียนทั้งฝันูเกลียนทั้งเจ้าพี่สีพี่ละโฮมอังเดียวในตู้เคียนนี่มั่วอัฟันูหันตีละอาอูฟันูอันนี้หนูตีกันที่กระป้าเกมะชงรอเสียรำหวยแต่ไม่จังประเทศนี่นั่งงำเอไม่คาร์ลอาติยาส่วนนี่เอกันที่ส่วนหนูตีจนหันช่วยตาลินกับเสียไอ้กิตาก็เปลี่ยนทั้งก็เกมาสีพี่แล้วจนกันหันดาชงตานี่ฮาริสันนั่นเย่ไม่เงี้ยกันเถอะฮาริสันนั่นนี่เราเว้ยให้อ่ะกีตาร์เต้เราเทียมาอินคอมเราเว้ยละใจช่วยตัวเด็กกันมั่งอาเด็กขันรนเตียลิมตะคานหุ่นขาหันมั่งอ่ะขันอารมณ์ดำชัตเตอร์เวียไม่ยะจวนเราถ้ามีกลุ่มข้ากันหันมั่งโสตากริลัวขันอานูเตเนียนาขันนักกุมจุช่วยฟันดีโดนะกันขั้วที่จิตติจุดสตักตะกันอมเท่าเสียงไรเตียงที่กันและนิเสกใหญ่ไรแต่อมปุยเริงมันบกสีลอริลูชัวเซนินริลูกำเวบกเซทิ้งสายจิรเวตอมีรอเซช่วยสุขติตาฟาร์อีเลเวนก็กบุลารอนจิระจนช่วยข้าทิ้งสายจนอากาศเวตทุ่งนี้จุโม่จวน12ค่ะอาหาร12ค่ะหันป้าซะดีเออาคานรนชุกาตาคันอันเตยอนุนาวเตคะไฮโซลาคานันอินคันรนยัวทารเวียกันบุลอมรอเซนเตนบุลาคานโอมาเอ็มเอนี่คันเงนี่เอ็มเจตีวาโฮสเทลคัดสังตาอาบาคัจูกันอินซอนตะจวงแล้วก็จูกุมคักอาหิมชอนเตคะกะโลอมปุยเวคานียาค่ะค่ะอันนี้เหตุการณ์การเลือดเลือดลูกก็งะอับบูนเราอันบูคันอันบูมาสักโซคันตีละอันบูนนมาคันมั่งนี่ลั่นละที่การฟ้อนจิ้งสายกันอุณาป้ากับอูกับอูนุพัลป้าอันนี้จู่การฟ้อนเงี้ยอับไอ้สีอมแดงมูเล่ไปฮีเงี้ยนี่ยังยังไงด่านการเตียอาเดคันอุดมขอบเมียเอ๊กับเบยดงเอ๊ไม่อาคงอันทรงตัวเตโปขันมันไปดนเมลาลุงปุ้ยปังมามเองละวะเฮียนสักกระจนทั่วโลเซียกาลุยดงอ่ะลุงปุ้ยเฮียนดีขันมิ้งสิลพัตโมเองเอ๊ะเสียเดียวางไลน์นี้เตฮีวารีโลเอ็มปีเฮลโลวิซิอาการเตียวันนี้จู่ๆสวยเละค่ะอาอมบกสิละอามินสิลเจียงไม่ใช่ค่ะค่ะสักกะเสียงไงจนยังมัวก็เตียคุ้งไล่ไล่อะตรงเงี้ยจุกหลังค่ะที่ซ้ำเอ็ดบกเสียอันนี้ลุยกันที่ปนมเวียงลุยกันได้เอ็นเรียกพวกขันอีเทย์โซงอาจจะก็จะมักค่ะก็เตียมาพวกขันอาศัยลงเงี้ยสวยทั่วจวงเมียหรือว่าวางไลน์นี้ที่อวารีลงเอ็มที่ที่อาเซียเกติคันเสียข้างติคะจูนแข่งเห็นหมักกติยาเดี๋ยวอาหมาขันเซียกซิจวะตีอาเสียงเดียวขันหาฟิล์มลงไลน์กันในพวกอาเซียโลวัตตีเวทโฮบุกเสียอาเซตูระขันกังอาญาอาเซียเลเซียโลจูข้างติคะอาเราง่ายเสียตู้เตะหันยินันเราเสียเดลอันเสียซากโลโลวะจวนที่ไม่รู้ที่อ่าไงนมเสียไงนมมาจังตัวจุนาจัวทางไรคันอย่าหันอย่างบุยเยี่ยงมาอีละทางเดียวเราอินลุงไอ้กินอ่ามังอันทางเนี้ยมาสิละตุนหัวตัวนี้ผมทุ่งไอ้นมข้าในโตมายโมนี่ไม่เสียเลยอาทิตย์จู่ให้ชมไล่ซึ่งจู่กันชมไล่เลยเอ็งมุไล่อังที่เฮอันหัวกันไงเบรเซลคุณเฮลุงนี่โซก้าข้าเตียงข้าคอเวลีพุ่งจุอันนี้ไม่ยาอืมรอนี่ไม่ยานี่ติชวนิน
อันนู้นตรงโต๊ะนู้นเละอินนี่นะออกมาโต๊ะนู้นเละดานะเขาชื่ออะคิลกิลเกลโต๊ะเล็มเราชื่อตีนานิโมคิลวัยขัดวัยขัดข้าจู่อารมณ์โต๊ะนู้นเจมก็จะวัยขัดจู่การกลมทางอาเห็นอารมณ์ชาวบ้านตีที่มินสิลหรือว่าตะโมตินคิลประคับกันเจ็บเละลูกกังอ่ะอีจันเล่เอ๊ะข้ามีก็มาก็เหม็นเสียกับเราเชียร์เวียตารินเตะตัวเราสิวะเตะนาทีเอลกัวเลียนข้างเราจาร์เตะบุกกันจุดตัวขัดยาอันนี้นั่นเลียนข้างอันสุดสั้นลานั่นเราบ่เลยอ่ะกันเดมนัดทางซีที่ข้าอมนวลเมียให้อินเดมตูดพ่อเห็นนี่ใช่แต่เช่นละกันล้อมตูนแข่งเห็นกันละล้อมมาไกลนี่ชุ่มกว่าจนจุงอาซอนเองนี่แต่ขันขอมาปุ้ยจริงก็รหันเรียนขั้นจานเรียกเมื่อจนอีหันสู้ตัวจนคุ้นค่าละเวดอนตีค่าเสียดจังอ่ะปุ้ยปุ้ยไม่ว่าเรียนขั้นจานตัวจนขั้งปุ้ยตีเป๊ะขัดยังเองนี่ซีตักตักเปลเซลชุ่มคุณละเวเดวเล็กแต่ข้าอันนี้ล้างตัวยาข้างข้าอันมันนี่ยันมาขวบวางโซ่ขันอย่างเงี้ยนี่ยิงการะยิงอ่ะอินทีเฟล่าจะคำเวล่าหอนปุยกันที่รู้โซ่ตะปนี่กระดิ่งอ่ะปีนอุปาเทนั้นเราตีอังเดวินในคู่ที่ที่ชวนสาวมารามาที่ชวนซาฟาพ่อเห็นเมียคู่ต่อที่ชวนรำมีเรียงเรียงให้เตียงอังที่จุชวนเมียคู่ต่อที่ชวนอันไหนวักไงเราเว้นตีเวทิ้งเฮียนี่แรงแรงอ่ะข้างไงด่านเตโตขันนี่นี่ก็เรื่องไม่อันเชื่อมคู่วุฒิวุฒิขัดตาเตก็จนหิ้งตัวราคาอันไงเวทันกระริงเท่าเองเงี้ยหมออันมานี่อ่ะแต่สนังไงสักอันไงเราเว้นดูเลยดูเลยรอเสตีรีรู้เขาจู่อันปุ๊โดนเนี่ยเราตีกับเตียงอ่ะตูนเข่งเฮียนตูนเข่งเฮียนอะไรนี่ก็อีกการหอบไปสักป้าเฮียนอ่ะวัยขัดสอยเที่ยวอาศักขัดเราทันเราทันช่วงตู้ปารีนัตเต้ที่สอยฮิกาเซียนี่นาเทียล่าสุดอันสุขัลฟอนเองเงี้ยหมอที่จะหูมลุที่จะอันในอันลันในเวฟเพราะตูนเข่งเห็นอันลันในเรื่องอ่ะนาเทียที่เองเงี้ยนี่สักป้าที่ตามมาสักการ VC วัยเพื่อเชื่อมขานเนี่ยสี่ออฟฟิศตัวตู้เบอร์เซียนเนี่ยกำลังงูน้ำหม้ออันจุงอาเห็นกันล้มแล้วไม่จะตูนเข่งเห็นเดมโอกาเทคาจูเอเกมิซิงนี่จนเละมีใครอังอุเซกหรือวะมิซังอาจูนเดมโอกาอุมาเซโอ้ไม่ทิ้งรู้แต่กินจุงเงินโลมะยูทิปที่จูดาร์เจ้าเสียเดมโอกาเลยคดิ่งคอมเมนต์เซ็กชันละมันลงหุ่นจุนนวมละวันทีเดียวไม่เทียกันทำคำตาจูนินอันเราดำส่งส่งโดนนี่ฮิตรออารมณ์เย่ปารินเต้ปารูจูอัลที่ขันเราเสียเราง่ายสเวเซก็ดูกันล้มแรงอันนี้อันจุงอาเห็นหม้ออันมาเนี่ยวางอันหันเซลดิ้งเซลตาอีละมีเราเรียกเราเล่าตาเสือละขตาคันเราเรียกเราวินอีกเช่นไม่เจ้าเราคุกเราตาเสือละสักเจ้าบุกก็นี่เองอังเสือสุดหลานรู้ทิ้งตัวมาข้าอมเราแล้วอมเราตาเสือละช่วยเหลือระวังเจ้าสวยเทียมเราดิเจ้าเราดิดังเช่นเราอมขันอีอาทิตย์ที่เวทเป็นอย่างจุข้าเจ้าขันตั้งกายในส่วนอันเช่นฝากผมในโซนเซลโซคาในกำลังพระกันขี่สามเตียฉากเตียกันไงครับตักเลยมีจังซึ่งกันเครียดตั้งคานินึกปังเตติลูกขันริลรูข้าปุ๋ยลิงเรียวไม่ฮะเนี่ยให้กันล้มเวคมไม่ให้เองเงี้ยนี่อ่ะยินดีเทน่าล้มนี่เราเสียละเป็นเมติค่ะอารมณ์กันละโฮสเทลเด็กค่ะให้อามาให้น่ะส่วนทั่วเวสกันนี่อีโฮสเทลที่กัดดีร้อนกัดจังเวลแม่ไหมแต่อามาเห็นฉันตีปุ้ยสันโลอืมอามาเห็นอสวลชั่วกูเวฟิกะเอ็งปอลละมันข้าเนี่ยมันจะติวห่วงชั่วข้าไอ้มังกรมอเลขาบุคคลเจ้าพวกข้าในโลกมอในบุญเนี่ยเจ้าหันกว่าอันดีพาร์ตเมนต์ข้ามออืมตาข้าอับบุญมิงข้าบุญเนี่ยกับบุญอีนินกับเสียคือตัวดรเลลคือวังเดียวเขียงแต่เห็นเอ็มจีพีว่าการอาริสักเวโมตัวนับปังเต้นสิสามีส่งภาษาอังกฤษส่งปริยัติโอริลีสังคตาการตัดเชียงเชียร์แล้วว่าการอารมณ์ส่วนบวนเนี่ยกับบวนเท่าเทียบทุ่งเท่ากันอัฐาฟังแล้วว่าข
ทางได้ค่ะอามาไอเดียการอธิเวทโชเวดึงก็ตาเออฝากผมเลยไม่ติดชุนเองเอไอจุนน้ำปงเตะหันยิงสิเตะเร่มิมตัวนายเห็นเลี้ยงคุยอควันให้ยาสกินดอรี่อควันถูกกันบ่เออทำมาเห็นเนี่ยมิโซวันยาโอ้ยมิโซเลตีจารินถูกกันตินอันน่าวที่น่าวปัจจุบันอันเนี่ยไม่เชื่อเว้ยเบียนซิร์เว้ยจุงก็จะจอมเว้ยแล้วตอนนี้ที่เห็นอาทิตย์ก่อนเว้ยนู้ปงเต้ที่เราวินเดียอาจารย์ชินกันหันไงท่าก็ต้องคานินอาปุ๋ยดินเยียชิวหลังชิวจรนักกุ้งอาโตเอจมนักกุ้งอาโตโมมีปีติมตะกันอิชาวเยละอารมณ์ปุ๋ยอมเล่ไม่กันช่วงเว้ยเขาก็ชินในโรสวลก็เฮียในเราแรงแรงอ่ะกัดติงกัดติงกันมาอีกันฉันนุ่มก็เว้งไปเพื่อนโซติละสักไอ้ชิวอาเฟลอันนี้เฮียเริ่มติดเว้ยไม่เห็นกับเสียอักษรนุ่มเล่ไม่ยังก็เฮียในบีกแล้ววะกันล้มเวรีครบไหมไอ้ตัวน่ะจนกลวงตะเป็นอย่างมะที่บวยตัวมันเราวิ่งอัดตีตัวรังเปียหันติเช่าเวลเทียกันล้มครบไหมเออเรามุ่งกันทันกลมเละทีแล้วถ้าการทำเสียดเละจบไหมอ่ะวิ่งแบบข้าที่นั่งไอ้นมอินกลมนะคุณมิ้นทันเสียมสักกะล้มเละไหมกันดูโต๊ะรีพอดไม่โดนนะมีโอเล่โอเล่